도서출판 열린 포구에서 출간한 실전 적천수를 홍보하는 영상을 먼저 보내드립니다. 내 사주 내가 본다. 실전 적천수 A4형 크기로 484페이지고 전 페이지가 칼라판입니다. 실전 적천수는 고리타분한 옛날 명리서 적천수가 아닙니다. 사주의 기초만 아시는 분이라면 누구나 쉽게 이해하실 수 있습니다. 실전 적천수 한 권으로 유튜브에 등장하는 수많은 사주 동영상의 수준을 확인하고 평가까지 하실 수 있습니다. 교보문고에서 구입하시기 바랍니다. 미국이나 캐나다에 계시는 분이라면 아마존에서 SILJEON을 엔터하시고 실전 적천수를 만나시기 바랍니다. 도서출판 열린 포구. 안녕하십니까, 라타로입니다. 오늘은 청간론 공부를 한번 해보겠습니다. 오늘 공부할 테마는 청간론 갑정입니다. 일간이 갑목이고 주위에 정화가 있는 모습입니다. 월간의 정화가 있는 모습으로 상정을 해놓았습니다만은 시간의 정화가 있을 수도 있습니다. 갑목은 큰 나무 장작 쭉쭉 뻗어서 크게 올라가는 나무이기도 하고 기둥이기도 하고 집안의 대들보이기도 합니다. 야구방망이기도 합니다. 정화는 사람이 피우는 불, 모닥불, 호롱불, 아궁이. 요 사이에는 호롱불, 아궁이가 사실은 잘 없습니다. 전부 가스 가지고 하니까 가스불, 작업장에서 사용하는 불, 용접 같은 것 전부 정화입니다. 요 사이 지금 현대적인 가스로 이야기하면 설명하기가 조금 설명을 이해하기가 어려우시니 옛날의 식으로 이야기하도록 하겠습니다. 정화는 불이고 밥을 하기 위해서 아궁이에 떼는 불 혹은 손 밑에 있는 불이고 갑목은 장작이라고 생각하시면 되겠습니다. 장작이 제대로 된 불을 만나면 밥을 잘 할 수도 있고 국을 잘 끓일 수도 있습니다. 다시 말해서 사람으로 비유하자면 학문적 예술적 재능이 탁월해서 성공의 가도를 달릴 수 있는 가능성이 있다, 이렇게 말씀드릴 수 있습니다. 앞에서 말씀드린 대로 정화는 인공의 불입니다. 하늘에 있는 태양은 병화, 그 이외의 것은 정화입니다. 다시 말해서 병화와 대비되는 땅에 있는 불입니다. 광솔불이나 난로불입니다. 갑목은 크게 높게 자라서 많이 커져서 자기의 수명을 다하게 되면 베어서 집에 쓰는 석가래 혹은 기타의 등등의 석재로 집의 재료로, 집을 짓는 재료로 사용할 수 있고 남는 것은 장작으로 쓰게 됩니다. 그것이 바로 갑목의 소명입니다. 정화와 갑목은 그래서 잘 맞는다는 것입니다. 갑목은 많은 나무들이 집을 짓는 석가래로 짓는 이런 나무를 제외하고는 많은 나무들이 밥을 하는 데 쓰는 나무들입니다. 서로 상호작용이 절묘하게 필요하다는 것입니다. 그래서 갑정이 모이면 그 사람은 이름을 떨칠 수 있게 됩니다. 그것을 유신유화라고 합니다. 지금 파워포인트 중간 오른쪽 점에 유신유화라고 한자로 적어 놓았습니다. 그런데 일간은 갑목인데 정화가, 갑목과 정화를 비교하면 정화는 식상이긴 합니다만은 정화가 너무 강하면 갑목을 제대로 쓰지도 못하고 그냥 태워버릴 수도 있습니다. 다시 말해서 산불이 나서 정화가 불이 너무 커버리면 나무는 베어서 장작으로 쓰지도 못하고 산에 그냥
허무하게 죄로 만들어져 버리는 모습이 된다는 것입니다. 그런 경우에 귀신이 되는데, 이런 경우에는 대단히 슬픈 모습이 될 수 있습니다. 그러나 일반적으로 감목 옆에 정화가 있는 갑정이 되면은 유신유화라고 하는 것이 80%, 학문이나 예술에 뛰어난 재질이 있고 지혜롭고 총명하다고 하고 있습니다. 일간이 감목이고 옆에 정화가 있으면, 특히 월간에 정화가 있으면 무조건 좋다라고 생각하셔도 80%는 맞다, 이렇게 말씀드릴 수 있습니다. 감사합니다.